గీ కన్జ్యూమ్ చేయడం వల్ల వచ్చే హెల్త్ బెనిఫిట్స్ గురించి మాట్లాడుకుందాం. సో ఎవరైతే ఎక్కువగా ఎక్సెస్ గ్యాస్ట్రిక్, బ్లోటింగ్, ఎసిడిటీతో సఫర్ అవుతున్నారో వీళ్ళంతా ఉదయం లేచిన వెంటనే ఒక స్పూను గీని గోరువెచ్చని వాటర్తో కానీ లేదా ఒక స్పూన్ గీని అలాగే తీసుకోవచ్చు. సో ఎంప్టీ స్టమక్తో గీ అనేది కన్జ్యూమ్ చేయడం వలన మన ఇంటెస్టైన్ అనేది క్లీన్ అవుతుంది. అండ్ మన ఇంటెస్టైన్లో ఉండే లార్జ్ అండ్ స్మాల్ ఇంటెస్టైన్ వాళ్ళలో ఉండే మైక్రోబ్స్ అంటే మన గట్ హెల్త్ అనేది హీల్ అవుతుంది. ఎందుకంటే మనకు గీలో ఒమేగా త్రీ యాసిడ్స్ అనేవి పుష్కలంగా ఉంటాయి. కాబట్టి గీ అనేది కన్జ్యూమ్ చేయొచ్చు. ఎంప్టీ స్టమక్తో కన్జ్యూమ్ చేయడం వల్ల ఇంకా మోర్ బెనిఫిట్స్ ఉంటాయి.